আজান অই গেল, আর কেউ এখনো আবো মসজিদো আইলো না। কিছু বদলা করে বদলা। ইনো ইটা কিতা করে আনলো? ছয় মার। ফুক মার। লার ফুক রে। লাগে, ফুক লাগে, ফুক। ভাই। তিন, তিন, তিন। ভাই। ফুক মার। ভাই। ফুক মার। ভাই। ভাই। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই, ইটা কিতা কররা আপনাইন্তে? কুনতা নাই হুজুর, লুডু খেলাইয়ার। জমাতর 5 মিনিট আছে, জোহরর আজান অইছে অনেক আগে। আর আমি আপনাইন্তরে দেখিয়া মানে এলাকাত আর কেউরে দেখিয়ার না, মসজিদও বর্তমানে খালি। আইবা যেতা, যদি আমরা সবে মিলিয়া জমাতর টাইম অইছে নমাজ পড়িলাই। আর ভাই, ওই যেন দুনিয়ার কাম কাজ সারি আপনাইন্তে লুডু খেলাইতা চাইরজনে। আর ইলা ব্যবহার করা ঠিকও না, আপনাইন্তে লুডু খেলা যেন এখন যেন জোহরর টাইম, খাস করি অইছে আমরার নমাজর টাইম, মানে আমরা নমাজ পড়তাম। আর ই বয়সর ফুয়াইন্তে সবচাইতে বেশি নমাজ পড়তা আর কি। নমাজ পড়তা, আপনাইন্তে কাম কাজ করতা, যার যার ব্যবসা করতা, আর নমাজ পড়তা, আর আল্লাহ আল্লাহ করতা। চলো নমাজো যাইগিয়া, বাদে আপনাইন্তে যাউক্কা হুজুর, আমরা যাইমু, যাউক্কা। না, চলো কে যাইগিয়া। যাউক্কা হুজুর, আমরা যাইমু। আচ্ছা, আইও না, আপনাইন নমাজ পড়িলাই, এর বাদে যেতা করন করবা। আর লুডু খেলা বাদ দেও, ইতা আমরা ইসলামর বিধানো নাই রে ভাই। ইতা আমরা ইসলামর বিধানো নাই। ওজন লুডু খেলাইতরা, পরিস্থিতি দুনিয়ার কিলাখান খারাপ দেখরায়নি, ও গিয়া দেখো তো আইয়ার তো, দেখো। দেখো আইয়ার, আমরা আইয়ার। আইয়ার, দেখো। আল্লাহ, মানুষটারে কইলাম, জমাতর পুরা টাইম আমার মুখে যে ব্যবহার করলা, বুঝা গেলে তো তারা নমাজো আইবা। অখনো দেখি আইতরা না। ভাই, জমাতর রে বাবা, এই টাইম অই গেছে, মাত্র করি মিনিট আছে। আপনে না আইন, আমি আবার আইছি বেহায়ার লাখান। কিন্তু আমার ইটা অন না, আপনাইন্তর খারাপ লাগবো, আইন ভাই। আচ্ছা হুজুর, আইয়ার, আপনে দেখো। উঠি দেখো, উঠি দেখো না। আগে নমাজ, বাদে কাম। আর যখন কইলাম রে বা, তোরা তো ইজ্জত দিতে আসলে আমারে, মানলায় না কথা খান। চলো, আপনারা দেখলায় নি, ওগে ফালাইয়া থুইয়া গেল গি। ও কবির, উবা, ভাইয়া। তোমরা যেন গেলায় হুজুরর লগে। 500 টেকা 500 টেকা জাগাত থইয়া খেলা শেষ করার বাদ যাইবা, নাইলে 500 টেকা জাগাত। আচ্ছা, আচ্ছা, খেলা, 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 খেলা লাগাও, খেলা। যাইতরা কি বেটা হুজুরর লগে, হুজুরে জ্ঞান দিতরা, তুই লগে যাইতরা কি? মার দে, মার, মার। ছক্কা। মার, ছয় মার। ছয় মার। ওই দিন হুজুরে জ্ঞান দিলা, আর হুজুরে লইয়া গেলা কি বেটা? ফুক, ফুক। 500 টেকা দিবে নি তুই? ফুক উঠিছে না। আর নাইলে যা হুজুরর লগে 500 টেকা দিয়া যা। চাকলাও। ফুক। আইয়া আকল দিতরা, আকল দিতরা গিয়া, হি? আগর আমরা হুজুর বালা আছলা, এখন নয়া খান তো নাই আইছুন, খালি আকল দেইন না নি? খালি মুসলা দে। খালি মুসলা দে, জ্ঞান দে খালি। ছয় রে। শেষ, একদম শেষ। ফুক। এ, শেষ। গেম শেষ, চলো। শেষ নি? ওই, যাইতাম গিয়া। এ যা, আমার লস অই গেছে, আমি যাইতে লাগবো, আমি গিয়া অনো খেলাইতে লাগবো এখন। আচ্ছা, আচ্ছা, যা, যা, আমরা যাই আর গিয়া। আল্লাহ, হামসায়ার মানুষরে তুমি কুনু সুরত বুঝতে পারলা, আসরর আজান অই আনলো। জোহরর নমাজো কইলাম, ও অগুন চাইরোটা আমার খরইয়া গেলা, গিয়া এগুন আইলা না। এখন অইয়া আছে আসরর আজান, কিতা করা যায়? অনো দেখি আবার লাগাইছইন লুডু খেলা, হামসায়ার মানষে ইতার বিচার করইন না নি। সালাম আলাইকুম ভাই, সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভাই, তোরা মাত আসলো ভাই। একটা মিনিট, একটা মিনিট, একটা মিনিট। মার, মার। ভাই, তোরা মাতি আপনাইন্তর লগে। একটা মিনিট, একটা মিনিট, সবর করো, একটা মিনিট। কুক। আগে দাঁড় গিয়া। সাইড রে, সাইড। ভাই, আপনে তো, ও, তোরা মাতি ভাই, তোরা একটা সময় দেখো, তোরা মাতি। আচ্ছা, কউক্কা। আপনে তোরা উঠইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। আচ্ছা ভাই, মাত অইলো গিয়া বুঝছো নি, আসরর টাইম, হ্যাঁ? জি। আসর আজান অইছে, 5 মিনিট অই আসছে, আমরা জমাতটা পড়িলাই, পড়িয়া যার যার কামে কাজে ব্যস্ত থাকউক্কা, লুডু খেলা দি ভাই আমরা খানিও দিত নায়, পেট ভরতো নায়, যা কাম করিয়ার আমরা সব গুনার কাম করিয়ার, বুঝছো নি? ইটা আমার কর্তব্য, আমি তুমাতানরে কইলিয়ার মানে ইটা। জি, জি। আমার কওয়া না, তুমি তাইলে আমারে খারাপ পাইবায়, কইবায় যেন মেসাবে বেশ আকল দিলা ইটা। কিন্তু নমাজ পড়া আমরার কর্তব্য, আমরা পাঁচ ওয়াক্ত নমাজ পড়তাম, আর যার যার একটা ব্যবসা লইয়া ব্যস্ত থাকলাম ভাই। ইটা মানে জুয়া খেলা কইলে চলে, গুট্টি দি গুট্টি টুকা অইলো জুয়ার, আঙ্গুল দি ইটা টাচ করতায়, আর ই আঙ্গুল দি কিতা করইন আল্লায় জানো নি। আর ইটা খেলা বাদ দেউক্কা ভাই। আর জি, আমরা আইয়ার, রাখো আপনে। না, আপনে রাখো, আমরা আইয়ার। আসরর টাইম অই গেছে, জি, জি, আমরা আইয়ার, আমরা আইয়ার। থুড়া টাইম, থুড়া রইছে, জি, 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 আপনে রাখো। আর ইটা আপনাইন্তর খেলাইও না, থুড়া আর জুড়ার মাত নাই। আপনে নমাজো যাইতা গি অলরেডি, আপনে আইউক্কা নমাজো যাইতা। জি, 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 আসসালামু আলাইকুম। আসসালামু আলাইকুম। এসাবে খুব ভালা আছলা, বুঝছস নি? এখন খান থাকি এই না, ইয়া খালি দেখা খালি জ্ঞান দেন, খালি, খালি আর খালি ও তো বেড়াছেড়া লাগায়। খাইতরা তো শরীর ফুরাইতরা, বুঝবাইতরা না। খালি বেড়াছেড়া। মার দে, মার, তুই মার, তুই মার। দুই, তিন। ছক্কা। ছয় মার। তিন। পাঁচে ছক্কা 10-এ। হাসি, মেসাব আইবা অইবা নি, জানোস নি? আইনতে তো বেড়া লাগাই দিবা। মার, আগে দান মার বেটা। তে, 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 তে। চন্দ্রযান অভিযান দেখিয়ার, বাহ, বহুত সুন্দর ল্যান্ডিং করছে চন্দ্রযান 3-এ। ইয়া আল্লাহ, ইতা কিতা আইলো রে? আমরার গাঁওর মসজিদর ইমামরে লইয়া ইতা কিতা অবস্থা চলের দেখি। সারা গাঁওর ফুয়াইন্ত আমি চিনিয়ার ইগুন। ইগুনি ইখান থাকি অত নাকাশটা খবিছ ইগুন পয়দা অইলে আমরার গাঁওত। ওই মাবুদ, ই বেইজ্জতি মেসাবর। ও, আসসালামু আলাইকুম। ভালা আছইন নি? ও, আপনার লাইভ দেখিয়ার, বউক্কা নু। ও, বউক্কা। মাত এখান আছলো আপনার। জি, আপনার মাত হুনিয়ার, আমি দেখিয়ার আপনার সপ্তাহ ওখানো। ঠিক আছে, কউক্কা, আমি রাখি, কউক্কা। মাত অইলে, গেছে মাসর আমার বেতন রইছে, আর আমার বাড়িত খুব অসুবিধা, আর আমি ছুটি দিলে এটা আপনাইনতে গাঁওর মানষে আমি যাইতাম গিয়া, আর আপনাইনতর ইনো থাকিয়ার না, আমার ঘরর থোড়া প্রবলেম আছে। কিতা অইছে? আস্তাই অত বড় দুখ লইয়া আপনে আমরার সামনে কি? না, ইলা কুনুখান অসুবিধা নাই, আর গাঁওর ব্যাপার তো তুলিয়া ধরা যাইতো নায়। তাতে না, না, খুলাসা কউক্কা, আপনার লাইভ আমি অউ দেখিয়ার, আপনার টিভি যত বইয়া সোশ্যাল মিডিয়াত। আপনার লগে যারা যারা বাদ ব্যবহার করছইন, অউ তো কি কি সোশ্যাল মিডিয়াত ডালিছে, আমি দেখিয়ার। লাইভ তো ইলাখান কেউ করছে না, কিন্তু কইছে মানে যেটাও একটা অইবার অইছে, আমার ঘরো সমস্যা ভাই, আমি যাইতাম গিয়া, আমার তো বেতন দিলে জি না, আপনার ইলা দিয়া যাওয়া যাইতো না, আপনার ওখান ছাড়ার ফলে আমরা যেখান দেখছি, আপনে যতউ না কউক্কা, কিন্তু ইখানো যত সময় আমরা বিচার করছি না, অত সময় আপনারে আমরা যাইতে দিতাম নায়। আমরা ই দেশর মানুষ অত নাইনসাফ নায়। আপনার ওখান দেখিয়া দেওয়ার বাদে আপনার ই মাত ইখান আমরা বিবেচনা করমু, কিতা করা যায়, কিতা না। পয়লা সন্ধ্যা পরে আমি সবরে ডাকিয়ার, বুঝছইন নি? আপনে এশার নমাজর আগে আমরা বৈঠক বইমু, আমরা সব, আমার প্রেসিডেন্টও আমি আনাইয়ার, মসজিদর কমিটির প্রেসিডেন্টরে, আমিও একজন সেক্রেটারি, কিন্তু আনাইয়ার সবরে ডাকাইয়া আরো মেম্বার অকল, executive member অকল, আপনার ইখান এশার নমাজর আগে দেখিয়া দিমু, এর বাদে আপনার কুনু মাত থাকলে আমরা এশার নমাজ পরে মাতিবা। জি, আচ্ছা, ওই পথে যাই। ঠিক আছে, আল্লাহ আল্লাহ, হ্যাঁ, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনে অপেক্ষা করইন, আপনারে দিয়ার আমরা বিচার ন্যায্য। হ্যালো, প্রেসিডেন্ট সাব, আপনে যে কুনু উপায়ে আমরার মসজিদ কমিটির সদস্য সবরে লইয়া এখন তেখন অনো আইন, আমরার হুসেন ভাইর বাড়ির সামনে, অনো আমি বনো আছি। বউত মারাত্মক এক ঘটনা অইগেছে আমরার মসজিদর ইমামর লগে। এখন আইন, এখন আইন। আসসালামু আলাইকুম। আপনার ফোন পাইয়া আরো বউক্কা, প্রেসিডেন্ট, বউক্কা, বউক্কা। জি, আপনে বউক্কা, বউক্কা। না, না, আপনে বউক্কা, ইটা আপনার সিট। আচ্ছা, বউক্কা। কোন চাইন, আমি আপনার ফোন পাইয়া মেসাবর লগে কিতা কইলাও, আরো গাঁওর ও, আমরা গাঁওর সোশ্যাল মিডিয়াত কি কি দিছে? মেসাবরে ওলা লুডু খেলা যাইতা, তাইন আসরর নমাজর দাওয়াত দিছইন তারারে, আর তারা যে একটা রাফ ব্যবহার করছইন, মেসাবে শরমে কইরা না। কিন্তু আমার গেছে আইয়া নালিশ দিছইন ওখান যেন সন্ধ্যা বাদে তানরে বিদায় দিবার লাগি। তান বাড়িত কিতা প্রবলেম আছে, আমি তান হকলতা বুঝতে পারিয়া তানরে কইছি, "জি না, আমার মসজিদ কমিটির প্রেসিডেন্ট আছইন, আরো সদস্য অকল আছইন, সবরে লইয়া বইয়া আমরা ওখান দেখিয়া দেওয়ার বাদে আপনার কুনু বক্তব্য থাকলে আমরারে কইবা। এর আগে কুনু বিদায় আপনে পাইতা নায় আমরার কাছ থাকি।" মানে আমরা গাঁওর ফুয়াইন্তে মেসাবর লগে দুর্ব্যবহার করছইন, লুডু খুব বেশি দুর্ব্যবহার করছইন মুখে। তো গাইল-গালাওয়াত করছইন বুঝো। ইটা তো বউত বড় গাঁওর একটা বেইজ্জতি অই যার গি। আইজ ইমাম একজন যাইতরা লুডু খেলার জুয়া লইয়া। হয়, হয়। বউত বড় শরমর ব্যাপার। হয়। ইটা আমার মনে হয় ওলা একটা ইয়ে নেওয়া, অ্যাকশন নেওয়া দরকার। সিংলা কয়টা লইয়া কাটিয়া আমরা সবে বেরিয়া গিয়া গুন্ডে যদি পাই লুডু খেলা। না, না, ইটা তো অ্যাকশন নেওয়া লাগবো, আমরা গাঁওর মুরব্বি ও, আপনে কইন প্রেসিডেন্ট হিসাবে কিতা করতাম এখন? আমরার লাগি ইম্পর্টেন্ট। সিংলা দিয়া কিছু বাড়িয়াই না বাড়িয়াইলে বিচার করা লাগবো আপনার। পুরা উপযুক্ত বিচার করা লাগবো। তে আপনে হুকুম দেইন আর আমরাও লগে যাই। সিংলা কাটাও। দালো, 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 সিংলা কাটো, সিংলা কাটো, মন মতো সিংলা কাটো। ওই, লুডু ছাড়িতা না অইলে। আউক্কা। ও, দাদা, সিঙ্গল কাটো। কাটো, সিংলা কাটো। 20টা কাটিও, বুঝছো নি কিতা? উপরে সবাই সাইজ করি দিতাম। আইজ বালা মতে গাঁওর ভিতরে লুডু খেলাইতরা তো খেলাইতরা দেখাইন। আর মসজিদর ইমামরে বেশ করে কাটো। আইজ তারা বাড়ি আনি লইমু। বুঝছো নি কিতা? আইজ তারা বাড়ি আনি লইমু। ইমাম, গাঁওর বাদশা। আইজ গাঁওর বাদশারে জুয়া করতা কাটো। বেশ করি সিংলা কয়টা কাটো। আর জীবনে ইমামর লগে লাগালাগি করতা নায়। আইজ তারারে দি তারার বাড়ি আনি লইমু, বুঝছো নি কিতা? তারা কুনু ইয়েও নাই। চলো, অইবো। ও, কিন্তু অইবো। চলো, চলো, আও। অইবো, কিন্তু অইবো। দেখরায় নি, আইজ গাঁওর ইমাম। ও, বাড়ি শুন, বুঝবাই তো। মাতি না, মাতি না, আস্তে, আস্তে, আস্তে। আস্তে, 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 আস্তে। আর ইটা করবায় নি, আর ইটা করবায় নি। তোমরা গাঁওর ভিতরে লুডু খেলা কিতা লাগি? ওই, তোমরা লগে আরো কানো? তোমরা লগে আরো কানো? লাইভ অই দিন না। ও, দলো আছে, ও, দলো। কোন দলো? আর তোমরা তোমরা ইয়ো করো। ইয়ো কিতা? মেসাবর লগে তোমরা কিতা বেয়াদবি করছো? আমরা আর ইলা করতাম না। হ্যাঁ? ভুল হয়ে গেছে। আর ইলা করতাম না, আর ইলা হইতো না। আরোগু খানো, আরোগু খানো? আরোগু বাড়ি খানো গেছে? আর আমরা লুডু। ওখানে তোমরা বাড়ি যাইবা নি, জিঙ্গলা তো দিয়া দিলে। জি, জি, জি। বাড়ি যাইবা নি, শিওর? ওলো। বদলর গিয়া তুমি বাড়ি যাইবা। আর আইজ থাকি আর ওলা, তুমি মুখ দেখাও মানুষরে। মুখ লুকাও কেনে এখন? মেসাবর গেছে গিয়া এখন মাফ চাইবে। জি চাচা, মাফ চাই। মাফ চাই আর জিন্দেগি লুডু খেলা যেইন যেন দেখা অইবো। আর হগুনরে তুমি না বাড়ি যাও, আমরা দেখবো ভাইয়া, যদি বাড়ি যাও না, আমি আর আছড়ে অইবো। জি, জি, জি। হগুরো খানো যাও। চলো, হগুরো গিয়া বাড়ি যাও তুমি। যাও, যাও, তুমি যাও। যাও। ও মোবাইল লো, মোবাইল লো, কাটো গেম ওগু। আর জিন্দেগি দেখি না জানি লুডু খেলাত। গাঁওর ভিতরে আর কুনু লুডু নাই। খানো, খানো কইছইন। খানো। তোমরা বাড়ি যাও, যাও। তোমরা বাড়ি যাও। সিধা করো। বাড়ি যাও, বালা করে সিধা করো, বালা করে সিধা করো। বাড়ি যাও। এই, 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 দম লও, দম লও। ওই, তোমরারে ইনো লুডু খেলার পারমিশন কে দিছে? হ্যাঁ? গাঁওর ভিতরে লুডু খেলারায়, আর মেসাবর লগে বেয়াদবি কররায়। হ্যাঁ? আর করতাম না, মেসাবর লগে আর করতাম না। মেসাবর গেছে গিয়া এখন চাইবা। মাফ করি দিলাম, আমরা আর করতাম না। আর করতাম না। মেসাবর গেছে গিয়া এখন চাইবা, আর গাঁওর ভিতরে আর লুডু খেলাইতে পারবে না। আর করতাম, লুডু আর খেলাইতাম না। আর জানে যেন লুডু পাওয়া অইবো, ও ওলা বাড়িয়ানি অইবো। জি, আচ্ছা, জি, আর কাইল থাকি সারা কামো যাইবা। জি, আচ্ছা। কাম কাজ বাদ দিয়া অনো লুডু খেলারায়। জি, আচ্ছা। প্রেসিডেন্ট সাহেব, আমার এখন কথা, তোমরা অত বিশ কিলো হয়ে যায় এই গাঁও। তা কতদিন থেকে তোমরা খেলাইয়া যাইতরা? আর খেলতাম না আমরা। কতগু তোমরার দলো? আর খেলাইতাম না, কইলাম তো। আর রইছইন নি? না, না, আর নাই, আর নাই। সব গুনরে মারি বাদে প্রেসিডেন্টর ইমাম সাব লইয়া বিচার আছে, ইমাম সাবরে সব গুনরে পাও ধরিয়া চাওয়া লাগবো। জি, জি, জি। আর করতে না তো? জি না, জি না। জি না। প্রেসিডেন্ট সাব, তোমার কিছু তাহলে খবর, আর বেজান মাইরে। আর দেখি না জানি গাঁওর ভিতরে লুডু খেলা, আর কুনু আনো যদি কুনুকে লুডু খেলে, তুমি তাইন চাইরো জনে আইয়া কইবায় আমারে। জি, জি, জি। যে লউ জাগাত লুডু খেলা অর, তোমাতানর উপরে দায়িত্ব। আর যদি কও না, আর কুনু খানো আমরার চকুত ভাসি যায়, জি, তে তোমাতানরে শাস্তি দেওয়া অইবো। জি, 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 জি। বুঝছো নি? জি, জি। আও, চলো। মেসাবর গেছে গিয়া চাও। জি, আচ্ছা। চলো। আও। চলো। ও বুরুত, এক কাম কর, জলদি গিয়া আমরা মসজিদর ইমামরে লইয়া গিয়া সব আনিয়া আসামি জমাইয়া তো জলদি যা, এক দৌড়ে যা আর এক দৌড়ে লইয়া আয়। মেসাব আওয়ার বাদে তুমি তাইন মেসাবর গেছে মাফ চাইবায়, বুঝছো নি? জি, আচ্ছা। আর জিন্দেগি ইতা করতায় নায়, মেসাবরে খুশ করবায়, মেসাবে যদি বদদুয়া দিলাইন, তে তোমাতানর জিন্দেগি অন্ধকার অইযিবো। জি, জি, জি। বুঝছো নি? আর মেসাব আইয়ালে তুমি তাইন চাইও। চাইয়া মেসাবরে বালা মতে যেলা খুশ অইন। একজন মেসাব গাউরি দিও বাদশা। লইয়া আইছি মেসাবরে। আনছো নি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওগো। আসসালামু আলাইকুম। বউক্কা। জি ভাইয়া। বউক্কা। আসসালামু আলাইকুম। বউক্কা। ও, আপনে এক দুখ পাইছলা। জি। আর আমরার গেছে আইয়া বিচার দিছলা। ও, আমরা কিছু গাঁওত ইনকোয়ারি করিয়া আমরা ধরছি কয়জনরে। ও, তারা আপনার গেছে মাফ চাইতা, এখন কইতরা আপনার গেছে ভুল করছইন, তারা ভুল স্বীকার কররা। ও, তারা এখন আপনার গেছে মাফ চাইবা, আর আপনে তারারে মাফ করি দিলাউক্কা। আর তারার লাগি দোয়া করবা। আর তারারে কুনু বদদুয়া উদুয়া দিবা না। সব আও, একজন একজন করি সবে খুশ করো আইয়া। সবে খুশ করো। মেসাব, আমার ভুল অইছে, মাফ করি দিও, হ্যাঁ? আর বদদুয়া দিবা না তারারে, বুঝছইন নি? আর ইতা করতাম না, স্যার, আমরা ভুল অই গেছি। আচ্ছা, অইবো, অইবো। আর কাইল থাকি সব কামো যাইও। মেসাব, আর ইতা কুনুদিন করতাম না, আমরা মাফ করিয়া দিও। যা, ভুল অই গেছে, আর ইতা করতাম না। কান দিয়া রে বা, বদদুয়া দিও না রে বা, আমরা এই গুনতারে, বুঝছো নি কিতা? স্যার, আমার ভুল অই গেছে, আর ইতা করতাম না, মাফ করি। আর আপনে আমরার মসজিদো থাকউক্কা, আর সুন্দর অইয়া আমরার মসজিদ অখান যেলা সুন্দর চলে, ওলা চলউক্কা, আর আমরার যেলা গাঁওর যেতা জুয়া আছে, ওতা যেলা বন্ধ অয়, আপনে জুয়া করউক্কা, আর কুনু অসুবিধা অইলে আমরারে কইবা। আমরা কইবা। আপনে আইবা, এশা নামাজো। আমরা তো নামাজো আইমু। আইলে আর বাকি মাত অইবো। বাকি মাত অইবো, আর আল্লাহর হাওলা যাউক্কা। আসসালামু আলাইকুম। আল্লাহর হাওলা যাউক্কা। আর মনো কুনু বেদরাই আনইন না জানি, বুঝছইন নি?